감추며 되돌아서는 사랑의 불씨탈 아! 소방차 하니까! 소방차를 요새 누가 추냐? 다 춰, 다! 야, 까불달고 얼른 어젯밤 얘기는 해봐! 소방차가 너무 초급이에요. 여기 소방차 못 추는 사람이 어딨어? 야, 이네 칠 줄 알아? 우리? 내 사랑을 당근도 밟을 수가 없는 건데 여우는 그 사람 왜 모르니? 재수없어. 아휴, 몇 달을 하니, 몇 달을, 어? 우리 행국이도 석 달 비었으면 너보다 잘 추겠다. 야, 우리 이걸로 작년 소품때 1등 했어. 이 새끼가 동료애보다 이건 더 잘 춰. 아휴, 그만해. 그건 뭐 대단한 거라고. 야, 한 번 쳐봐. 그냥 봐줄 테니까. 그래, 너 얼마나 늘었는지 보자. 쟤 조용히 시키면 출 거야. 너 이 새끼 조용히 해, 어? 우는 것도 안 돼? 아, 안 돼. 너 그냥 자. 야, 됐지? 한 번 쳐봐. 봐줄게. Yeah, 이제 많이 가. 저 됐지? 우는 텐션에 우는 탐션에 어제 밤에 난 내가 싫어졌어. 섰어. 아이고 씨, 짜증나야 할 줄이야. 그렇지. 가, 가. 계속. 어! 빵빵. 자, 가자. 하나, 둘, 셋, 넷. 아니, 이게 도로나고. 아이고, 씨. 나 그렇게 이상해? 대충 맞지 않냐? 한 개도 안 맞아, 한 개도! 아이고, 진짜 다 틀렸어, 다. 넌 시끄럽고, 씨. 선우야, 이상해? 많이 틀려? 어, 너 진짜 춤은 아닌 것 같아. 야, 딴 건 맞냐? 덕선아, 그냥 우리가 돈 모아서 많이 많이 사줄게. 아니, 그냥 태기한테 하나 사달라 그래. 우리 죽어 같아서 그래.